চন্দ্রায় মাসে শুক্ল পক্ষে ত্রয়োদশীতে পুনর্বসু কর্কট নক্ষত্রে চন্দ্রভাসরে নূতন গৃহ প্রতিষ্ঠাকালে হোম অগ্নি স্থাপন কুর্বন্তি। ওম বিষ্ণু ওম বিষ্ণু ওম বিষ্ণু। গঙ্গে সে যমুনে চ গোদাবরী সরস্বতী নর্মদে সিন্ধু কাবেরী জলস্মিন কুরুক্ষেত্রে গঙ্গা ভবান কুশলাত এতানি পুনতীর্থানি নাগস গোত্রেস্য সুনির্মাণস্য পূর্ণচন্দ্র দাস সপত্নী প্রমীলা দেবী তুভ্যং নূতন গৃহ প্রতিষ্ঠাকালে অগ্নি স্থাপন কুর্বন্তি। অগ্নিদেবায় অগ্নিচন্দ্রায় ভূমায় অগ্নায় নমঃ। ওম অগ্নায় নমঃ। অগ্ন মহাবৈনাবাহন আত্রা গচ্ছ ইহ গচ্ছ দশমুদা দশায়তে। ওম অগ্নায় আসন নমঃ। ওম অগ্নায় পদাসন নমঃ। ওম অগ্নায় জল লিখি। ওম অগ্নায় অধ্যম নমঃ। ওম অগ্নায় অধ্যম নমঃ। অগ্নায় পঞ্চামৃত শোধন সংকলমস্তু কুর্বায় নমঃ। ওম অগ্নায় গন্ধ নমঃ।